여러분들 오늘은 일단 무슨 리뷰를 할 건데 이게 이름이 뭔지 모르겠어요. 일단 영어만 알아요. 트와이스트 일단 있는데 일단 시작. 이거 보시면 아실 텐데 제가 이거 이름을 모르겠어요. 그냥 돼지고기 중에 머쉬룸. 이거 입고 있는데 진짜 짜세 이걸로만 했을까요? 그냥 넣게 하고 이거로만 안 맞을 텐데 좀 더 센가? 네 시갖고 한 대, 두 대, 세 대, 네 대, 다섯 대. 원래 돼지를 5대째를 해주는데 비해서 좀 더 돼지더라고요. 뭐 나왔어? 까마귀 기타. 필요 없어. 안녕. 맛있는 고기 나왔다. 까마귀 고기인가? 까마귀 고기 먹으면 까먹는다. 닭 소리가 나죠. 얘 불 뿜는 일이에요. 맞죠? 여기선 그냥 때리네요. 딴 종류가 있나봐요. 너무 약해요. 다람쥐인가? 죽어. 응? 한 대? 얘들이 약한 건지 제가 센 건지 얘들이 약하죠. 킹 팬텀? 키닝트 내려가서 골렘처럼 생겼는데 되게 약간 골렘이라고. 사거리가 예전에 길네요. 와 보스 나와버리네. 몇 데미지야? 반 데미지. 동신이 이쪽에 있어요. 겁나 무섭네 이 자식. 죽으라고. 위치 좀 봐요. 지금 슬라임들 겁나 무서워. 죽어 좀 제발 좀. 왜 이렇게 센데 내가 왜 이렇게 약한 거 입고 거야? 도대체 왜 그냥 네더라이트 풀셋입을 걸 센냐가 많은 걸까? 왜 이렇게 세냐고. 오지마. 넌 또 뭔데 계속 와. 영어는 팬텀이라고 써있어가지고 팬텀이 자 고기랑 꺼냈어요. 자 자팀 시켜니 이름 마인드 컨트롤. 가자. 죽어. 네 여러분들 일단 끝냈습니다. 지금 멈추는 동안에 무슨 일이 있었나 봅니다. 일단 이게 나왔습니다. 뭔지 모르기 때문에 한번 먹어보도록 할게요.
할 때 앉아서 또 얼굴을 보는 거지. 이 정도는 왜 이래서 너무 쬐끔한데? 이제 하나도 안 들어와. 딱 된 거 같냐? 와, 맛있겠는데? 그냥 데미지가 오, 갑자기. 다시? 검대검으로 싸우자. 나도 돌고 있네. 언제 죽냐? 나가. 죽으란 말이야. 죽으라고. 시까지. 자, 죽으란 말이야. 나가라. 이제 그래. 나가. 가만히 좀 있어. 뭔가 어지럽게 돼. 가만히 좀 있어. 어. 좀. 너무 거의 다 죽였다. 와, 이 자식. 차를 버려버려. 나왔습니다. 여러분들, 그러면 이 리치라는 잠깐만요. Help me, please. 여러분 잠깐만요. 키로 좀 할게요. 멋있네요. 예, 위치. 타일 위치. 유어가스트 겁니다.
안 때리시네? 방어방, 아, 뭐야. 활로만 때려야 돼. 대박. 킹고. 잠깐. 저 뜻은 에바잖아. 또 없죠. 오케이. 오, 근데 걔가 없네요. 잠깐만요. 중요한 아이템들은 다 버리고. 아니요, 다시 얻지 말고. 아우, 역시 애기 좀비 이긴다. no, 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 no. 목숨 달피 있디. 장난하니? 응? 뭐야? 스켈레톤. 응? 가자. 아니, 트로라. 스켈레톤도 때렸잖아. 왜 나한테만 그러는데? 넉백. 중요한 아이템 일단. 아니, 그냥 지금 없애야겠다. 무슨 아이템을 얻어볼게요, 여러분들. 타일. 이 황혼의 숲 애드온. 프레스트. 아우, 안돼. 오지 말라고. 내 너 때문에. 자. 좀. 나도 엄청. 아니. 몬스터들 불러서 오냐? 응? 이제 좀 필요한 몬스터는 불러서 오는 거지. 갑자기 크리퍼가 좀비 스캡 스캐펄 좀비잖아요. 됐어요. 2개 꺼내요, 2개. 다 죽었어 이제? 아니 이거 안 써질 수도 있어. 써진다 니네 다 죽었어. 뭐예요? 똥인데? 좋은 거예요 은근. 뭔데요? 몰라요 제가 알면 딴 거. 제가. 다섯네 다. 스태프 많았잖아요. 다섯. 펀사이언 타일 포르게트 스텝이 뭔지 모르니까 스텝이 없거든요. 일단 다 꺼내. 자꾸 내 진짜 스태프 있네. 이거 했으면 됐네. 진짜 다 죽었어. 뭔가 세 보이는 것도 있고 도끼도 있고 스텝들. 스태프 컨테 이거 뭐지? 데미지 먹는 거. 아이스템? 아니네? 뭐지? 이건 처음 겁니다. 이렇게 발사하는 거. 이건 좀비? 우리 팀? 예. 응? 내가 소환해서 내 팀이구만. 뭐 하는 거야? 오케이. 아이스 가자. 그거 해봐요. 도잉.
이게 자이언트 제작인데? 좀비. 저 이거 식물대 좀비의 그 좀비들 그 돌아간 거. 아, 자이언트 뭐야. 좀비 소환해야지. 그거 뭐예요? 왜 그거로 때려? 왜 괭이로 때려? 그거 극갱이잖아요. 왜 어떻게 농사 쓰는 괭이. 거야? 제일 세 보이는 거 너가 실험 대상이다. 역시. 유리키강이. 응? 그거 제일 안 세 보여요. 그리고 와, 뭐 제일 센데? 응? 아니야. 안돼 안돼. 계속 하고 데미지. 있는데도. 와, 데미지 뭔데? 간지 만나고 데미지 1. 데미지 여기 0.1인가? 보니까 마그마 크림 있어요. 아 회복을 줄 수 있는 건가 이거? 회복 주는 건가? 알고 보니 진짜 그 회복이었음. 그럼 또 있네. 어느 저 님 팀 아이스 해봐 아이스. 이거 아이스폼? 안 돼요 안 써져. 아니 해봐요. 어? 짜잔. 좀비건. 응? 짜자자자자. 와요. 아 누구야 계속 뭘 터뜨려 누가. 네. 끝.